꽃향기가 가득한 이곳은 덕유산 국립공원입니다. 가을빛 물드는 덕유산의 능선을 따라 야생화와 눈꽃의 천국, 덕유산 덕유평전으로 함께 가시죠. 덕유평전으로 오르는 길, 그냥 지나칠 수 없는 사찰이 눈에 들어옵니다. 덕유산 중심부, 고천동 계곡 상류에 자리 잡은 이 절은 신라 신문왕 때 백년 선사가 응거하던 곳에 하얀 연꽃이 피어나자 짓게 된 곳, 백년사입니다. 고천동 14개 사찰 중 유일하게 남아있는 천년 사찰인데요. 사실 백년사에는 빼어난 건물이 있는 것도 우수한 석조물이 전해지는 것도 아니지만 곳곳에 펼쳐진 고천동 계곡의 경치를 즐기며 수행자들이 걸었던 옛길을 되밟아가는 즐거움이 상당합니다. 그래서 백년사는 덕유산 정상에 오르는 탐방객들의 휴식처로 더 이름이 나 있는 장소입니다. 저희도 잠시 쉬어갈까요? 드디어 중봉에 위치한 덕유평전입니다. 사시사철 야생화가 꽃피는 이곳은 겨울에는 눈꽃천국인데요. 가지 위로 수북이 쌓인 눈꽃이 능선 끝까지 피어있는 장관은 바로 이곳, 덕유평전에서 즐길 수 있습니다. 이름 모를 꽃들이 눈이불을 덮고 잠들어 있는 모습은 탐방객들에게 기쁨을 줍니다. 다만 봄, 가을철 건조기에는 산불 발생 위험이 높은 탐방로가 통제되는데요. 그 구간이 백년사에서 중봉까지 모두 해당되기 때문에 이 시기는 피하시는 게 좋겠죠? 이곳에 펼쳐진 평원은 언제 보아도 편안하고 포근한 느낌을 줍니다. 덕유평전이 있어 덕유산을 너그러운 어머니의 품에 비유하지 않았을까요? 국내 최고의 산상화원, 덕유산 국립공원. 사시사철 야생화와 눈꽃이 가득한 덕유산으로 놀러오세요.